నమస్కారం, నా పేరు సుధాకర్. మీరు చూస్తున్నారు Studypen. సో ఫ్రెండ్స్, ఈ వీడియోలో మనం పారాబోలాకి సంబంధించి 7 మార్క్స్ క్వశ్చన్స్ అండ్ 2 మార్క్స్ క్వశ్చన్స్ అయితే చూద్దాం. సో పారాబోలాలో మనకి 9 మార్క్స్ అయితే వస్తుంది. మనకి 7 మార్క్స్ క్వశ్చన్ ఒకటి వస్తుంది అండ్ అదేవిధంగా 2 మార్క్స్ క్వశ్చన్ అయితే ఒకటి వస్తుంది. ఓవరాల్గా మనకి 9 మార్క్స్ అయితే వస్తాయి ఈ లెసన్ నుంచి. ఓకే, సో 7 మార్క్స్ క్వశ్చన్స్ వచ్చేసరికి మనకి ఓవరాల్గా మనకి 5 ప్రాబ్లమ్స్ ఉంటాయి మ్యాక్సిమం అంతే. సో 5 ప్రాబ్లమ్స్ చేస్తే సరిపోతుంది. సో అండ్ అదేవిధంగా 2 మార్క్స్ క్వశ్చన్స్ కొన్ని ఉన్నాయి. సో అవి చేద్దాం. సో ఓవరాల్గా 9 మార్క్స్ ఖచ్చితంగా చాలా ఈజీగా అయితే వస్తాయి ఈ లెసన్ నుంచి. ఓకే, సో ఎవ్రీథింగ్, ప్రతి ప్రాబ్లం కూడా ఇంపార్టెంటే చెప్తున్నాను. సో ఏ ప్రాబ్లం కూడా మిస్ చేయకండి. సో ఎండ్ వరకు అయితే చూడండి. సో ఒకవేళ ఇది మీకు వస్తే కనుక స్కిప్ చేయండి. ఓకే, సో ఫస్ట్ ప్రాబ్లం చూసుకుందాం. ఫైండ్ ద ఈక్వేషన్ ఆఫ్ ది 7 మార్క్స్ క్వశ్చన్స్ ఇవన్నీ. నెక్స్ట్ మీకు 2 మార్క్స్ క్వశ్చన్స్ అయితే చెప్తాను. సో ఫస్ట్ క్వశ్చన్ వచ్చేసరికి ఫైండ్ ద ఈక్వేషన్ ఆఫ్ ది పారాబోలా whose axis is parallel to the x-axis and passing through the points అని చెప్పి 3 పాయింట్స్ ఇచ్చారు. సో ఇందులో మనకి 2 టైప్స్ క్వశ్చన్స్ ఉంటాయి. ఒకటి ప్యారలల్ టు ది x-axis, ఇంకోటి ప్యారలల్ టు ది y-axis. ఈ 2 ప్రాబ్లమ్స్ అనేవి 2 మోడల్స్, వెరీ ఇంపార్టెంట్, సేమ్ ఒకేలాగా ఉంటాయి. ఓకే, ఒకటి x-axis అయితే ఇంకొకటి y-axis ఉంటుంది. సో అట్లా. సో అయితే ఏంటి, ఇక్కడ మనకి ఈ ప్రాబ్లం ఇచ్చారు, ఈక్వేషన్ ఆఫ్ ది పారాబోలా అనేది ఫైండ్ అవుట్ చేయాలి అని చెప్పి చెప్తున్నారు. అండ్ ఈ ఈక్వేషన్ అనేది 3 పాయింట్స్ నుంచి పాస్ అవుతుందని చెప్తున్నారు. ఓకే, సో ఇక్కడ గివెన్ వచ్చేసరికి యాక్సెస్ ఈజ్ ప్యారలల్ టు ది x-axis. సో x-axisకి ప్యారలల్గా ఉన్నప్పుడు మనకి ఒక జనరల్ ఫామ్ ఉంటుంది. ఆ జనరల్ ఫామ్ ఏంటంటే x ఈజ్ ఈక్వల్ టు ay² ప్లస్ by ప్లస్ c. సో దీన్ని ఈక్వేషన్ నెంబర్ 1 అనుకోండి. ఓకే, ఈ జనరల్ ఫామ్ అనేది వెరీ ఇంపార్టెంట్, మీరు గుర్తుంచుకోవాల్సిన ఫార్ములా. సో దాన్ని ఈక్వేషన్ నెంబర్ 1 అనుకుంటే, సో ఈక్వేషన్ 1, సో ఆ ఈక్వేషన్ అనేది 3 పాయింట్స్ నుంచి పాస్ అవుతుంది అని చెప్పి 3 పాయింట్స్ ఇచ్చారు కదా. సో ఈక్వేషన్ 1 పాసెస్ త్రూ -2,1 అండ్ 1,2 అండ్ -1,3. ఈ 3 పాయింట్స్ నుంచి ఆ ఈక్వేషన్ అనేది పాస్ అవుతుందని చెప్తున్నారు. అయితే ఇప్పుడు ఈ ఈక్వేషన్ అనేది ఫస్ట్ పాయింట్ అండ్ సెకండ్ పాయింట్ అండ్ థర్డ్ పాయింట్, ఈ 3 పాయింట్స్ని సబ్స్టిట్యూట్ చేసుకొని ఈ ఈక్వేషన్లో మనం సాల్వ్ చేద్దాం. సో ఫస్ట్ -2,1 తీసుకుందాం. -2,1 తీసుకుంటే, సో దట్ ఎంప్లాయిస్ టు ఈ -2,1ని ఇక్కడ ఈ ఈక్వేషన్లో x ప్లేస్లో అండ్ అదేవిధంగా y ప్లేస్లో సబ్స్టిట్యూట్ చేయండి. ఓకే, x ఎంత మనకి పాయింట్లో -2 అండ్ అదేవిధంగా -2 ఈజ్ ఈక్వల్ టు a ఆఫ్ y². y అంటే ఎంత 1. ఓకే, a1² అనమాట. ప్లస్ b, y అంటే ఎంత ఇక్కడ 1. ఓకే, సో ప్లస్ c అంటే తెలియదు కాబట్టి అది c వేసుకున్నాం. నెక్స్ట్ ఇక్కడ వచ్చేసరికి ఫస్ట్ a² ప్లస్ b ప్లస్ c. ఏ 1 ఇంటూ 1² అంటే 1 కదా. సో a² b ఇంటూ 1 b వస్తుంది ప్లస్ c ఈజ్ ఈక్వల్ టు ఈ -2ని తీసుకొద్దాం, ఈజ్ ఈక్వల్ టు 2 అవుతుంది, -2 అవుతుంది. ఓకే, ఫస్ట్ ఇది రాసుకున్నాను, నెక్స్ట్ అది రాసుకున్నాను అంతే. ఓకే, సో దీన్ని ఈక్వేషన్ నెంబర్ 2 అనుకోండి. ఓకే, సో ఫస్ట్ పాయింట్ అనేది సబ్స్టిట్యూట్ చేసుకున్నాను. ఓకే, నెక్స్ట్ సెకండ్ పాయింట్ తీసుకోండి. 1,2 సేమ్. ఇక్కడ వచ్చేసరికి x వచ్చేసరికి 1 ఈజ్ ఈక్వల్ టు a ఆఫ్ 2² ప్లస్ b ఆఫ్ 2 ప్లస్ c. ఓకే, అప్పుడు ఏమవుతుంది, 2² అంటే 4a ప్లస్ 2b ప్లస్ c ఈజ్ ఈక్వల్ టు 1. సో ఇది ఈక్వేషన్ నెంబర్ 3 అనుకోండి. ఓకే, సెకండ్ పాయింట్ అయిపోయింది. నెక్స్ట్ థర్డ్ పాయింట్ -1,3. సో దీన్ని కూడా సబ్స్టిట్యూట్ చేస్తే x ప్లేస్లో -1 ఉంటుంది ఇక్కడ. సో y ప్లేస్లో 3 ఉంది కాబట్టి a ఆఫ్ 3² ప్లస్ b ఆఫ్ 3 ప్లస్ c. సో దట్ అప్లైస్. సో 3² అంటే 9a ప్లస్ 3b ప్లస్ c ఈజ్ ఈక్వల్ టు -1 ఉంది కదా, -1. ఇది ఈక్వేషన్ నెంబర్ 4. సో మనకి ఈక్వేషన్ నెంబర్ 2 వచ్చింది, ఈక్వేషన్ నెంబర్ 3, ఈక్వేషన్ నెంబర్ 4. ఈ 3 పాయింట్స్ని సో ఇందులో జనరల్ ఫామ్లో సబ్స్టిట్యూట్ చేస్తే మనకి ఇంకొక 3 ఈక్వేషన్స్ వచ్చాయి. సో ఇప్పుడు మనం ఏం చేద్దామంటే సాల్వింగ్ 2 and 3 చేద్దాం, సాల్వింగ్ 3 and 4 చేద్దాం. ఈ రెండింటి సాల్వ్ చేసుకుంటే మనకి ఇంకో 2 ఈక్వేషన్స్ వస్తాయి. ఆ 2 ఈక్వేషన్స్ సాల్వ్ చేస్తే మనకి ఏ వాల్యూ, బి వాల్యూ, సి వాల్యూ అనేది ఫైండ్ అవుట్ అవుతుంది. వన్స్ ఏ వాల్యూ, బి వాల్యూ, సి వాల్యూ ఫైండ్ అవుట్ అవుతే ఈ ఈక్వేషన్లో సబ్స్టిట్యూట్ చేస్తే మనకి పారాబోలాకి సంబంధించిన ఈక్వేషన్ వస్తుంది అనమాట. ఓకే, అర్థమైంది కదా. సో అప్పుడు మనం సాల్వింగ్ 2 and 3. ఓకే, సో ఫస్ట్ మనం 2 and 3 అయితే తీసుకుందాం. సాల్వింగ్ 2 and 3. ఈ సాల్వింగ్ ప్రాసెస్ అనేది కొంచెం మీరు జాగ్రత్తగా చేయాలి. ఓకే, సో ఫస్ట్ సెకండ్ ఈక్వేషన్ వచ్చేసరికి a² ప్లస్ b ప్లస్ c ఈజ్ ఈక్వల్ టు -2. a² ప్లస్ b ప్లస్ c ఈజ్ ఈక్వల్ టు -2. ఇది సెకండ్ ఈక్వేషన్.
అండ్ థర్డ్ ఈక్వేషన్ వచ్చేసరికి 4a ప్లస్ 2b ప్లస్ c ఈజ్ ఈక్వల్ టు 1. ఓకే, సో సైన్స్ అనేది చేంజ్ చేయండి. ఇక్కడ మైనస్ వస్తుంది, మైనస్ మైనస్ మైనస్. ఏ స్క్వేర్లో నుంచి -4a తీస్తే -3a, అర్థమైంది కదా, -3a. అండ్ బీలో నుంచి -2b చేస్తే -b ఈజ్ ఈక్వల్ టు -2లో నుంచి -1 తీస్తే -3. ఓకే, మీకు ఎలా సాల్వ్ అయిందో అర్థమవుతుంది కదా. -2లో నుంచి ఇక్కడ ప్లస్ ఉంది కదా, ప్లస్ కాదు, ఇది -2 -1 అంటే -3 అవుతుంది. సో దీన్ని మనం ఏమనుకుందామంటే ఈక్వేషన్ నెంబర్ 5 అనుకుందాం. సో ఇది వచ్చింది ఈక్వేషన్ నెంబర్ 5. 2 and 3 సాల్వ్ చేస్తే ఒక ఈక్వేషన్ వస్తుంది, దాన్ని 5 అనుకున్నాం. నెక్స్ట్ 3 and 4 చేద్దాం. ఈక్వేషన్ నెంబర్ 3 అండ్ ఈక్వేషన్ నెంబర్ 4 చేద్దాం, సాల్వ్ చేద్దాం. ఓకే, సో సాల్వింగ్ ఇప్పుడు మనకేంటి, నెక్స్ట్ ఈక్వేషన్ నెంబర్ 3 and 4. సో ఈక్వేషన్ నెంబర్ 3 అంతా మనకి 4a ప్లస్ 2b ప్లస్ c ఈజ్ ఈక్వల్ టు 1 కనిపిస్తుంది కదా, ఈక్వేషన్ నెంబర్ 3 ఇది. అండ్ నెక్స్ట్ వచ్చేసరికి ఈక్వేషన్ నెంబర్ 4 వచ్చేసరికి 9a ప్లస్ 3b ప్లస్ c ఈజ్ ఈక్వల్ టు -1. ఓకే, సైన్స్ అనేవి చేంజ్ చేయండి. ఇక్కడ మైనస్ ఉంది కదా, ప్లస్ వస్తుంది, c క్యాన్సిల్ అవుతుంది. అండ్ 4a నుంచి 9a తీసేస్తే -5a, అండ్ 2bలో నుంచి -3b తీస్తే -b ఈజ్ ఈక్వల్ టు 1 + 1 ఈజ్ ఈక్వల్ టు 2 అవుతుంది. ఓకే, సో ఇది వచ్చేసరికి ఈక్వేషన్ నెంబర్ 6. ఓకే, సో ఇది ఈక్వేషన్ నెంబర్ 6. మనకి ఇక్కడ ఏమొచ్చింది, ఈక్వేషన్ నెంబర్ 5 వచ్చింది. అండ్ అదేవిధంగా ఇక్కడ మనం సాల్వ్ చేస్తే ఈక్వేషన్ నెంబర్ 6 కూడా వచ్చింది. సో ఇప్పుడు మనం ఈక్వేషన్ నెంబర్ 5 అండ్ ఈక్వేషన్ నెంబర్ 6 అనేవి సాల్వ్ చేద్దాం. సాల్వింగ్ 5 and 6. సో ఈక్వేషన్ నెంబర్ 5 వచ్చేసరికి 3a - b ఈజ్ ఈక్వల్ టు -3. అండ్ ఈక్వేషన్ నెంబర్ 5 వచ్చేసరికి -5a - b ఈజ్ ఈక్వల్ టు 2. ఓకే, సైన్స్ ఏమి చేంజ్ చేయండి, మైనస్ ప్లస్ మైనస్ ప్లస్, ఇక్కడ ప్లస్ ఉంది కాబట్టి -3a ప్లస్ 5a 2a వస్తుంది, 2a -b ప్లస్ b క్యాన్సిల్ అయిపోతాయి. అండ్ అదేవిధంగా -3 -2 -5. ఓకే, సో అప్పుడు ఏమవుతుంది, 2a ఈజ్ ఈక్వల్ టు -a కదా, a ఈజ్ ఈక్వల్ టు ఏమవుతుంది -5/2. సో ఫస్ట్లీ మనకు ఒక వాల్యూ అయితే ఫైండ్ అవుట్ అయింది, ఏ వాల్యూ అనేది వచ్చింది. ఈ ఏ వాల్యూని మనం ఈక్వేషన్ నెంబర్ 6లో సబ్స్టిట్యూట్ చేద్దాం. సో ఇక్కడ ఏ ఉంది కదా, సో ఇక్కడ ఏలో సబ్స్టిట్యూట్ చేద్దాం. సో మరి మీరు ఎందులో అయినా సబ్స్టిట్యూట్ చేసుకోవచ్చు, ప్రాబ్లం లేదు. సబ్స్టిట్యూట్ ఎందుకు సబ్స్టిట్యూట్ చేస్తున్నామంటే ఇంకొకటి b వాల్యూ c వాల్యూ అనేది మనకి రావాలి. a ఈజ్ ఈక్వల్ టు -5/2 ఇన్ ఈక్వేషన్ నెంబర్ 6. ఓకే, అప్పుడు 6 ఎంప్లాయిస్ టు ఏమవుతుంది, -5 ఆఫ్ a అంటే ఎంత, -5/2 -b ఈజ్ ఈక్వల్ టు 2 అవుతుంది. ఓకే, సో దెన్ ఆఫ్టర్ ఇక్కడ 2 5s 25 కదా, -25/2 -b ఈజ్ ఈక్వల్ టు 2. సో దెన్ ఆఫ్టర్ నెక్స్ట్ b ఈజ్ ఈక్వల్ టు ఎంత అవుతుంది, వీటన్నిటిని ఇటు పంపించండి. b ఈజ్ ఈక్వల్ టు 25/2 -2 అవుతుంది. ఓకే, సో అప్పుడు b ఈజ్ ఈక్వల్ టు 2 2s 4 25 - 4/2 దట్ ఎంప్లాయిస్ టు 21/2 అవుతుంది. ఓకే, b ఈజ్ ఈక్వల్ టు 21/2 వచ్చింది. b ఈజ్ ఈక్వల్ టు 21/2 మనకి ఏ వాల్యూ వచ్చింది, అండ్ అదేవిధంగా b వాల్యూ కూడా వచ్చింది. ఓకే, మీకు కనిపిస్తుంది కదా. సో ఇది అండ్ ఈ b వాల్యూ ఏ వాల్యూ అనేది వేరే ఈక్వేషన్లో సబ్స్టిట్యూట్ చేద్దాం. మనకి ఏ వాల్యూ b వాల్యూ వచ్చింది. సో సబ్స్టిట్యూట్ a ఈజ్ ఈక్వల్ టు -5/2, b ఈజ్ ఈక్వల్ టు 21/2 ఇన్ ఈక్వేషన్ నెంబర్ 2. సో సెకండ్ ఈక్వేషన్లో 2 అనేది ఇవి 2 వాల్యూస్ సబ్స్టిట్యూట్ చేస్తే మనకి c అనేది ఫైండ్ అవుట్ అవుతుంది. అప్పుడు మన సెకండ్ ఈక్వేషన్ ఏంటి, మనకి ఇక్కడ -5/2 a ప్లస్ b అంటే 21/2 ప్లస్ c ఈజ్ ఈక్వల్ టు -2 కదా. సో అప్పుడు ఎల్సిఎం అనేది 2 అవుతుంది. -5 + 2 21/2 ప్లస్ c ఈజ్ ఈక్వల్ టు -2 అవుతుంది. ఓకే, అండ్ అదేవిధంగా 21 - 5 అంటే 16/2 2 1s 2 8 ప్లస్ c ఉంది కాబట్టి ప్లస్ c ఈజ్ ఈక్వల్ టు -2 8 ప్లస్ c ఈజ్ ఈక్వల్ టు -2 అవుతుంది. c ఈజ్ ఈక్వల్ టు -8 -2 అవుతుంది. ఈ 8 అనేది పంపిస్తే c ఈజ్ ఈక్వల్ టు -10. ఇప్పుడు మనకి ఏ వాల్యూ b వాల్యూ c వాల్యూ అనేది ఫైండ్ అవుట్ అయింది. సో మనం ఇప్పుడు దీన్ని ఏం చేస్తామంటే a ఈజ్ ఈక్వల్ టు b ఈజ్ ఈక్వల్ టు b ఈజ్ ఈక్వల్ టు c ఈజ్ ఈక్వల్ టు వాల్యూస్ అన్నీ కూడా ఈక్వేషన్ నెంబర్ 1లో సబ్స్టిట్యూట్ చేసుకుంటాం. మనకి
ప్యారలల్ టు ది ఎక్స్ యాక్సిస్ అని చెప్పి ఒక జనరల్ ఫామ్ ఉంది కదా, అది ఈక్వేషన్ నెంబర్ 1 అనుకున్నాం కదా. సో అందులో మనం సబ్స్టిట్యూట్ చేసుకుంటాం. సో x ఈజ్ ఈక్వల్ టు ay² అంటే మనకి -5/2, a అంటే ఏంటి -5/2 y² ప్లస్ by అంటే b అంటే 21/2y ప్లస్ c అంటే -10 ఉంది, ఇక్కడ -10. ఓకే, ఎల్సిఎం టోటల్ వచ్చేసరికి ఇక్కడ 2 ఉంది, ఇక్కడ 2 ఉంది కదా, కాబట్టి ఎల్సిఎం అనేది 2 అవుతుంది. ఓకే, కనిపిస్తుందా? ఎల్సిఎం 2 అవుతుంది. -5y² ప్లస్ 21y మైనస్ 2 ఇంటూ 10 వచ్చేసరికి 20. ఓకే, -20/2. ఈ 2 అనేది తీసుకొచ్చేయండి. 2x ఈజ్ ఈక్వల్ టు -5y² ప్లస్ 21y మైనస్ 20. ఓకే, సో ఇవన్నీ కూడా ఇటు తీసుకొచ్చేస్తే 2x ప్లస్ 5y మైనస్ 21 ప్లస్ 20 అవుతుంది. సో ఇది మనకి పారాబోలాకి సంబంధించిన ఈక్వేషన్. అర్థమైంది కదా? ఒకసారి చెక్ చేసుకోండి. సో వెరీ ఇంపార్టెంట్ ప్రాబ్లం. సో ఒకసారి మళ్ళీ స్టెప్ బై స్టెప్ చేసుకోండి. మనకి ప్యారలల్ టు ది ఎక్స్ యాక్సిస్ జనరల్ ఫామ్ ఏంటి? x ఈజ్ ఈక్వల్ టు ay² ప్లస్ by ప్లస్ c. సో ఇది వెరీ ఇంపార్టెంట్. సో దీనికి అనుకున్న తర్వాత ఇది మనకి 3 పాయింట్స్ నుంచి పాస్ అవుతుందని చెప్తున్నారు. అప్పుడు ఒక్కొక్క పాయింట్ తీసుకొని సబ్స్టిట్యూట్ చేసుకుంటాం. 3 ఈక్వేషన్స్ వస్తాయి. 2 ఇంటూ 3 చేస్తాం, మనం 3 ఇంటూ 4 చేస్తాం. ఇంకొక 2 ఈక్వేషన్స్ వస్తాయి. అప్పుడు ఆ 2 ఈక్వేషన్స్కు సాల్వ్ చేస్తాం. 5 ఇంటూ 6. సో సాల్వ్ చేస్తే మనకు ఒక వాల్యూ అనేది ఫైండ్ అవుట్ అవుతుంది, బి వాల్యూ. ఈ బి వాల్యూ అనేది సో అందులో సబ్స్టిట్యూట్ చేస్తే మనకి సి వాల్యూ కూడా వస్తుంది అనమాట. ఓకే, ఏ బి వాల్యూ సి వాల్యూ ఫైండ్ అవుట్ చేయడానికి ఇదంతా ప్రాసెస్. ఓకే, అర్థమైంది కదా? సో నెక్స్ట్ ప్రాబ్లం అయితే అవుట్ చేద్దాం. సో దీనికి సంబంధించి ఇంకో ప్రాబ్లం ఉంది, అంటే దీనికి రిలేటెడ్ ఎక్స్ యాక్సిస్కి సంబంధించి ఒక ప్రాబ్లం ఉంది. నేను ఆల్రెడీ చేసేస్తాను, అది కూడా మీరు ఒకసారి చూస్తే మీకు అర్థమవుతుంది నీట్గా. ఓకే, నెక్స్ట్ వై యాక్సిస్ అనేది చేద్దాం. సో ఇంకొక 2-3 ప్రాబ్లమ్స్ ఉన్నాయి. ఓకే, అంతే. మీకు ఇందులో నుంచి ఖచ్చితంగా 1 క్వశ్చన్ మార్క్, మీకు 7 మార్క్స్కి సంబంధించి క్వశ్చన్ అయితే వస్తుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం అయితే చేద్దాం. ఇది మనకి సెకండ్ ప్రాబ్లం. సో సేమ్ మోడల్ సెకండ్ ప్రాబ్లం కూడా. సో బట్ ఏంటంటే పాయింట్స్ అనేది డిఫరెంట్. సో ఇంతకుముందు పాయింట్స్ అనేది డిఫరెంట్, ఇప్పుడు ఇచ్చిన 3 పాయింట్స్ అనేవి డిఫరెన్స్. అంతే మీకు డిఫరెన్స్ వచ్చేసరికి. సో చూద్దాం. ఫైండ్ ద ఈక్వేషన్ ఆఫ్ ది పారాబోలా పాసింగ్ త్రూ ది పాయింట్స్ -1, 1, 1, 2, 1 అండ్ హ్యావింగ్ ద యాక్సెస్ ఇట్స్ యాక్సెస్ ప్యారలల్ టు ఎక్స్ యాక్సిస్. సో ఇది కూడా ఎక్స్ యాక్సిస్కి సంబంధించిన ప్యారలల్గా ఉంటుందని చెప్పి ఇచ్చారు. సో గివెన్ యాక్సిస్ ఈజ్ ప్యారలల్ టు ది ఎక్స్ యాక్సిస్. జనరల్ ఫార్మ్ ఆఫ్ ది ఎక్స్ యాక్సిస్కి ఏంటి? x ఈజ్ ఈక్వల్ టు ay² ప్లస్ by ప్లస్ c తీసుకున్నాం. దీని ఈక్వేషన్ 1 అనుకుంటాం. ఓకే, ఈ ఈక్వేషన్ 1 పాసెస్ త్రూ 3 పాయింట్స్ నుంచి పాస్ అవుతుంది కదా, ఆ 3 పాయింట్స్ ఇవి తీసుకున్నాం. సో ఫస్ట్ పాయింట్ తీసుకున్నాం. సో ఫస్ట్ పాయింట్లో ఫస్ట్ వన్ వచ్చేసరికి x, సెకండ్ వన్ y. సో సబ్స్టిట్యూట్ చేసుకున్నాం జనరల్ ఈక్వేషన్లో. ఫస్ట్ పాయింట్ సబ్స్టిట్యూట్ చేసుకుంటే సెకండ్ ఈక్వేషన్ ఒకటి వచ్చింది. సెకండ్ పాయింట్ సబ్స్టిట్యూట్ చేసుకుంటే ఇంకొక ఈక్వేషన్. థర్డ్ పాయింట్ సబ్స్టిట్యూట్ చేసుకుంటే ఇంకొక ఈక్వేషన్. సో ఇప్పుడు మనం 2 and 3 చేస్తాం. సాల్వింగ్ 2 and 3 అండ్ 3 and 4. చూడండి ఇక్కడ చేశాను. సాల్వింగ్ 2 and 3 చేశాను అండ్ సాల్వింగ్ 3 and 4 చేశాను. సాల్వింగ్ 2 and 3 చేసినప్పుడు ఒక ఈక్వేషన్ వచ్చింది. సో అందులో మనకి a ప్లస్ b ఈజ్ ఈక్వల్ టు -2/3 వచ్చింది. ఓకే, సో ఇట్లా 3a ప్లస్ 3b ఉన్నప్పుడు ఇట్లా 2 వచ్చినప్పుడు 3 అనేది కామన్ తీసుకోండి అండ్ ఈ 3 అనేది పంపించండి. a ప్లస్ b ఈజ్ ఈక్వల్ టు -2/3 అవుతుంది. ఓకే, సో దీని ఈక్వేషన్ 5 అనుకున్నాను. నెక్స్ట్ సాల్వింగ్ 3 and 4 చేశాను. సో క్యాన్సిలేషన్ జరిగింది. క్యాన్సిలేషన్ జరిగినప్పుడు మనకి b వాల్యూ వచ్చింది. ఈ యొక్క b వాల్యూ అనేది a ప్లస్ bలో b ఉంది కదా, ఇందులో సబ్స్టిట్యూట్ చేయండి ఈక్వేషన్ నెంబర్ 5లో. ఓకే, సబ్స్టిట్యూట్ ఈ b ఈజ్ ఈక్వల్ టు 1/2 ఇన్ ఈక్వేషన్ 5. ఓకే, అప్పుడు b ప్లస్లో మనకి a ప్లస్ 1/2 ఈజ్ ఈక్వల్ -2/3 కదా. సో నెక్స్ట్ ఇక్కడ చేస్తాను చూద్దాం. సో అప్పుడు మనం b వాల్యూ అనేది ఫైండ్ అవుట్ సబ్స్టిట్యూట్ చేసినప్పుడు మనకి a వాల్యూ అనేది వస్తుంది. సో a వాల్యూ ఎంత వచ్చింది? -7/6 వచ్చింది. ఓకే, సో ఇప్పుడు a వాల్యూ వచ్చింది అండ్ b వాల్యూ వచ్చింది. a వాల్యూ b వాల్యూని ఈక్వేషన్ నెంబర్ 4లో సబ్స్టిట్యూట్ చేయండి. ఓకే, అప్పుడు మనకి c వాల్యూ అనేది వస్తుంది. ఓకే, c వాల్యూ వచ్చేసరికి 8/3 వచ్చింది c వాల్యూ. సో ఇప్పుడు మనకి ఈక్వేషన్ నెంబర్ a, b, c ఈ 3 వాల్యూస్ని ఈక్వేషన్ నెంబర్ 1 జనరల్ ఫామ్లో సబ్స్టిట్యూట్ చేస్తే మనకి ఫైనల్గా ఇది వస్తుంది అనమాట ఆన్సర్. ఓకే, 7y² - 3y ప్లస్ 6x - 16 వస్తుంది. ఓకే, సబ్స్టిట్యూట్ చేసుకుంటే. ఓకే, సో ఇది ప్రాసెస్ ఇలా చేయాలి ఎక్స్ యాక్సిస్కి సంబంధించి. సో అట్ ద సేమ్ టైం మనకి వై యాక్సిస్కి సంబంధించి కూడా సేమ్ ఇలానే చేయాల్సి ఉంటుంది. సో ఇది నెక్స్ట్ ప్రాబ్లం. ఫైండ్ ద ఈక్వేషన్ ఆఫ్ ది పారాబోలా హూజ్ యాక్సిస్ ఈజ్ ప్యారలల్ టు ది వై యాక్సిస్. సో ఇప్పటి వరకు మనం ఎక్స్ యాక్సిస్ ఎలా చేసామో సేమ్ అట్ ద సేమ్ టైం వై యాక్సిస్ కూడా అలానే చేస్తాం. బట్ ఇక్కడ ఏంటంటే వై యాక్సిస్కి సంబంధించిన మనకి జనరల్ ఈక్వేషన్ అనేది చేంజ్ అవుతుంది. సో పాసింగ్ త్రూ ది పాయింట్స్ ఇచ్చారు. సో సేమ్ అక్కడ దాగే ద ఈక్వేషన్ ఆఫ్ ది పారాబోలా హూ యాక్సిస్ ఈజ్ ప్యారలల్ టు ది వై యాక్సిస్. వై యాక్సిస్కి రాసుకున్నాం. జనరల్ ఫామ్ ఏంటి? అంతకుముందు ఎక్స్ యాక్సిస్ అప్పుడేమో x ఈజ్ ఈక్వల్ టు తీసుకున్నాం. వై యాక్సిస్ అప్పుడేమో y ఈజ్ ఈక్వల్ టు తీసుకోవాలి. y ఈజ్ ఈక్వల్ టు ax² ప్లస్ by ప్లస్ c. ఓకే,
సో ఈ జనరల్ ఫార్మ్స్ గుర్తుంచుకోవాలి. ఎక్స్ ఉన్నప్పుడు ఎక్స్ ఈజ్ ఈక్వల్ టు వస్తుంది, వై ఉన్నప్పుడు వై యాక్సిస్ ఉన్నప్పుడు వై ఈజ్ ఈక్వల్ టు వస్తుంది, అది గుర్తుంచుకోండి. సో దీన్ని ఈక్వేషన్ 1 అనుకుంటాం. ఈక్వేషన్ 1 పాసెస్ త్రూ ది పాయింట్స్ అని చెప్పి ఫస్ట్ పాయింట్ తీసుకుంటే ఇంకొక ఈక్వేషన్, సెకండ్ పాయింట్ సబ్స్టిట్యూషన్, థర్డ్ పాయింట్ సబ్స్టిట్యూషన్, 3 ఈక్వేషన్స్ వస్తాయి. సో అప్పుడు 2 and 3 సాల్వ్ చేస్తాం. అండ్ అదేవిధంగా 2 and 4 సాల్వ్ చేస్తాం. 2 and 3 సాల్వ్ చేసి 2 and 4 సాల్వ్ చేస్తాం ఇందులో. ఓకే, సో అప్పుడు 2 and 4 సాల్వ్ చేస్తే బి వాల్యూ వస్తుంది. ఈ బి వాల్యూ అనేది ఇందులో సబ్స్టిట్యూట్ చేసుకుంటాం. ఓకే, మనం ఇంతకుముందు మోడల్లో ఏదైతే చేసామో సేమ్ అదే మోడల్ కాన్సెప్ట్. జస్ట్ ఇందులో వై యాక్సిస్లో జనరల్ ఈక్వేషన్ చేంజ్ అవుతుంది. జనరల్ ఈక్వేషన్ వై యాక్సిస్ కాబట్టి వై ఈజ్ ఈక్వల్ టు ఏఎక్స్ స్క్వేర్ ప్లస్ బీవై ప్లస్ సి అనేది వస్తుంది అనమాట. అదొకటే చేంజ్. సో మిగతాదంతా మీకు నార్మల్గా సబ్స్టిట్యూషన్సే. ఓకే, సబ్స్టిట్యూట్ బి ఈజ్ ఈక్వల్ టు -2 ఇన్ ఈక్వేషన్ 5. ఈక్వేషన్ 5లో సబ్స్టిట్యూట్ చేసుకుంటే ఏ వాల్యూ వస్తుంది, ఆ ఏ వాల్యూ అనేది అండ్ అదేవిధంగా బి వాల్యూ అనేది ఈక్వేషన్ నెంబర్ 2లో సబ్స్టిట్యూట్ చేసుకుంటే సి వాల్యూ వస్తుంది. సో దెన్ ఆఫ్టర్ సి వాల్యూ, ఏ వాల్యూ, బి వాల్యూ ఇన్ ఈక్వేషన్ నెంబర్ 1 అంటే జనరల్ ఫామ్లో సబ్స్టిట్యూట్ చేసుకుంటే మనకి ఫైనల్లీ మనకి పారాబోలాకి సంబంధించిన ఈక్వేషన్ అనేది వస్తుంది అనమాట. ఓకే, సో ఇది ఎక్స్ యాక్సిస్కి సంబంధించి అండ్ వై యాక్సిస్కి సంబంధించి ప్రాబ్లమ్స్. అర్థమైంది అనుకుంటున్నాను. ఇవన్నీ ఒకటే మోడల్ ఉంటాయి, బట్ జనరల్ ఫార్ములా అనేది చేంజ్ అవుతుంది అంతే. ఓకే, నెక్స్ట్ ప్రాబ్లం అయితే చేద్దాం. సో నెక్స్ట్ ప్రాబ్లం అయితే ఇక్కడ ఉంది. సో ఇది ఫైండ్ ద కోఆర్డినేట్స్ ఆఫ్ ది వర్టెక్స్ అండ్ ఫోకస్ ఆఫ్ ది ఈక్వేషన్ ఆఫ్ ది డైరెక్ట్రీస్ ఫాలోయింగ్ పారాబోలా. సో ఈ పారాబోలాకి సంబంధించి మనం కోఆర్డినేట్స్ అనేది ఫైండ్ అవుట్ చేయాలి. వర్టెక్స్, ఫోకస్ అండ్ అదేవిధంగా డైరెక్ట్రిక్స్ అండ్ అదేవిధంగా యాక్సెస్ కూడా ఫైండ్ అవుట్ చేయాలి. క్వశ్చన్లో ఇవ్వలేదు, బట్ యాక్సెస్ కూడా మనం ఫైండ్ అవుట్ చేయాల్సి ఉంటుంది. ఓకే, సో వీటిని ఫైండ్ అవుట్ చేయాలి. సో ఇందులో మనకి 2 ప్రాబ్లమ్స్ ఉన్నాయి. ఫస్ట్ వచ్చేసరికి y² + 4x + 4y - 3 = 0, ఇది ఒక ప్రాబ్లం. అండ్ నెక్స్ట్ x² - 2x + 4y - 3 = 0, ఇది ఒక ప్రాబ్లం. మొత్తం 2 ప్రాబ్లమ్స్ అయితే ఉన్నాయి. ఒకసారి చెక్ చేద్దాం. సో ఫస్ట్ ప్రాబ్లం అయితే తీసుకుందాం. y² + 4x + 4y - 3 = 0. సో ఇందులో ఈ ప్రాబ్లంలో ఎప్పుడైనా కానీ కోఆర్డినేట్స్ ఫైండ్ అవుట్ చేయాలంటే, అంటే మీకు కోఆర్డినేట్స్ అంటే ఏంటి, వర్టెక్స్ కానీ లేదా మీకు ఫోకస్ కానీ డైరెక్ట్రీస్ కానీ వీటిని ఫైండ్ అవుట్ చేయండి అని చెప్తే, సో ఇందులో నుంచి మీరు ఏం చేయాలంటే y² ఉన్న కోఎఫిషియంట్ అంటే స్క్వేరింగ్ ఉన్న కోఎఫిషియంట్స్ అన్నీ లెఫ్ట్ సైడ్ని ఉంచుకొని మిగతా కోఎఫిషియంట్స్ని రైట్ సైడ్కి పంపించుకోవాలి. ఇప్పుడు ఈ స్క్వేరింగ్ ఉన్న కోఎఫిషియంట్ ఏంటి, y² ఉంది. సో y టర్మ్స్ అన్నీ కూడా లెఫ్ట్ సైడ్ ఉంచేసి మిగతావన్నీ రైట్ సైడ్ అనేది పంపిద్దాం. సో అప్పుడు మనకి ఏమవుతుంది, y² ప్లస్ ఇంకో టర్మ్ ఏంటి, y కోఎఫిషియంట్ 4y ఉంది, 4y = సో ఈ 4x అటు పంపిస్తే -4x అవుతుంది అండ్ అదేవిధంగా -3 అటు పంపిస్తే +3 అవుతుంది. ఓకే, సో దెన్ ఆఫ్టర్ దీన్ని ఎలా చేంజ్ చేసుకోవాలంటే ఈ ఫామ్ అంతా మనం ఈ y² + 4y ఉంది కదా, సో దీన్ని మనం a - b² ఫామ్లో మనం చేంజ్ చేసుకోవాలి. ఓకే, బికాస్ ఎందుకు a - b² ఫామ్ అంటే ఇక్కడ ఒక ఫార్ములా ఉంటుంది, మీకు స్టాండర్డ్ ఫార్ములా ఉంటుంది. సో అదేంది, y - k² = ఇక్కడ వేస్తాను, y - k² = -4a of x - h. ఓకే, కనిపిస్తుంది కదా. సో ఇది ఈ ఫామ్లో మనం చేంజ్ చేసుకోవాలి. ఈ ఈక్వేషన్ మొత్తాన్ని ఈ ఫామ్లో చేంజ్ చేసుకోవాలి. అప్పుడు చేంజ్ చేసుకున్నప్పుడు మనకి ఏమొస్తుంది, y వాల్యూ వస్తుంది, k వాల్యూ వస్తుంది, h వాల్యూ వస్తుంది, x వాల్యూ వస్తుంది, a వాల్యూ వస్తుంది. వీటి వాల్యూస్ యూస్ చేసుకొని మనం వర్టెక్స్ కానీ ఫోకస్ కానీ డైరెక్ట్రిక్స్ కానీ సో వీటిని ఫైండ్ అవుట్ చేయాల్సి ఉంటుంది. అర్థమైంది కదా కాన్సెప్ట్. సో ఇప్పుడు ఈ ఈక్వేషన్ మొత్తాన్ని ఈ ఫామ్లోకి చేంజ్ చేయాలి. అప్పుడు ఈ ఫామ్లోకి చేంజ్ చేయాలంటే ఫస్ట్ ఇక్కడ ఏముంది, ఇది a అనుకోండి, ఇది b అనుకోండి, a - b² ఫామ్లో ఉంది కదా. ఇక్కడేమో చూస్తే y² + 4y ఉంది. సో దీన్ని మనం చేంజ్ చేద్దాం. ఓకే, సో ఇప్పుడు y² + 4yని ఏ విధంగా రాసుకోవచ్చు అంటే y² ప్లస్ ఇక్కడ 4 ఉంది కదా, 4 2 × y × 2గా రాసుకుందాం. ఓకే, రాసుకోవచ్చు కదా. సో ఫైనల్లీ మనకి ఈ ఫామ్ రావాలి అందువల్ల. ఓకే, సో దీన్ని -4, సో ఇక్కడ -4x, ఇది 3 కాదు సారీ 4x -4x + 3 ఇలానే రాసుకుందాం. ఓకే, సో ఫస్ట్ మనం y² ఇక్కడ చూడండి 2 × y × 2 అంటే ఇక్కడ ఏంది 2ab ఉంది, ఇక్కడ 2ab అనేది ఫామ్ ఉంది, కనిపిస్తుందా మీకు. ఓకే, 2ab ఫామ్ ఉంది, బట్ ఇక్కడ ఏంది b² లేదు. ఇక్కడ ఏంటి మనకి a - b² ఫామ్లో ఏంటి, a² + b² - 2ab. ఓకే, సో -2ab కదా. సో ఆ ఫామ్లో ఉంటే మనం దాన్ని చేంజ్ చేసుకోవచ్చు a - b² ఫామ్లో లాగా. అర్థమవుతుంది అనుకుంటున్నాను నేను. సో చూద్దాం. ఇప్పుడు ఏం చేద్దామంటే 2² యాడ్ చేద్దాం బోత్ సైడ్స్. ఓకే, +2 × 2 +2² ఒకటి యాడ్ చేద్దాం. ఓకే,
2 స్క్వేర్ని యాడ్ చేస్తే బోత్ సైడ్స్ 2 స్క్వేర్ని యాడ్ చేయండి, +3 + 2 స్క్వేర్. సో యాడింగ్ 2 స్క్వేర్, యాడింగ్ 2 స్క్వేర్ ఆన్ బోత్ సైడ్స్. ఓకే, సో 2 స్క్వేర్ని యాడ్ చేసాం. సో ఇప్పుడు చూడండి, a² + 2ab + b². సో ఈ ఫామ్లో వచ్చేసింది. సో అప్పుడు మనం y + 2 హోల్ స్క్వేర్గా మనం రాసుకోవచ్చు. ఓకే, y + 2 హోల్ స్క్వేర్గా మనం ఫైనల్గా రాసుకోవచ్చు. దెన్ ఆఫ్టర్ దీని ఎలా రాస్తాం, -4x + 3 + 4 రాస్తాం. ఓకే, y + 2 హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు -4x + 3 + 7. సో 3 + 4 అంటే 7 అవుతుంది. ఓకే, వచ్చేసింది. a + b హోల్ స్క్వేర్ వచ్చేసింది. బట్ ఇక్కడ మనకు కావాల్సింది ఏంటి, ఫామ్లో a - b హోల్ స్క్వేర్ కదా. సో మనకు కావాల్సింది వచ్చేసరికి a - b హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు -4a ఆఫ్ x - h. బట్ ఇక్కడ ఉంది a + b హోల్ స్క్వేర్. సో దీన్ని చేంజ్ చేద్దాం. ఎలా అంటే y + 2 ఉంది కదా, దీన్ని -2 హోల్ స్క్వేర్గా రాసుకోవచ్చు. ఓకే, ఇప్పుడు a - b హోల్ స్క్వేర్ ఫామ్లో వచ్చేసినట్టే. ఓకే, అర్థమైంది కదా. ఇక్కడ ఏం చేద్దామంటే -4 కామన్ తీద్దాం. -4 కామన్ తీస్తే ఇక్కడ x మిగులుతుంది, ఈ మైనస్ అనేది ఇందులో కూడా ఒక కామన్ వెళ్ళిపోతే మైనస్ మిగులుతుంది, 7/4 వస్తుంది. అంటే ఇక్కడ 4 అనేది మల్టిప్లై చేస్తాం 7కి, అండ్ అదేవిధంగా డివైడ్ చేస్తాం. అర్థమైంది కదా. -4 కామన్ తీసుకున్నాను. ఇక్కడ 4 ఏం లేదు, 7 ఉంది. సో దాన్ని ఏం చేస్తానంటే ఇప్పుడు డివైడింగ్ విత్ 7ని డివైడింగ్ విత్ 4 అండ్ మల్టిప్లైయింగ్ విత్ 4 చేస్తే ఇక్కడ స్టెప్ వేస్తాను చూడండి. -4x + 7/4 × 7. సో ఇలా 4 ఇలా వస్తుంది. ఇందులో నుంచి -4 కామన్ తీసుకున్నాను. -4 కామన్ తీసుకుంటే x ఉంటుంది, x అనేది ఇక్కడ రాసుకున్నాను, -7/4 అనేది ఇక్కడ ఉంటుంది. ఈ 4 అనేది కూడా కామన్ తీసుకున్నాం కాబట్టి వెళ్ళిపోతుంది. ఓకే, సో ఇలా వస్తుంది. అర్థమైంది కదా ఈ స్టెప్. సో ఇట్లా మనం కామన్ తీసుకుంటాం. ఇక్కడ a - b హోల్ స్క్వేర్ ఫార్ములా వచ్చేసింది, y - 2 హోల్ స్క్వేర్. ఓకే, ఫైన్. ఇక్కడ ఏం రావాలి, -4a ఆఫ్ x - h. ఇది x - h ఫామ్లో ఉంది, ఇక్కడ -4a. ఓకే, ఫైన్. సో మొత్తం మనకి సెట్ అయిపోయింది అనమాట ఫామ్. అర్థమైంది కదా. సో ఇక్కడ ఫామ్ ఏంటి మళ్ళీ ఒకసారి రాస్తాను. y - k హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు -4a ఆఫ్ x - h. ఈ ఫామ్లో మీరు గుర్తుంచుకోవాలి కోఆర్డినేట్స్ అనేది ఫైండ్ అవుట్ చేయాలంటే. ఓకే, సో ఇప్పుడు మనం 4a ఎంత ఇక్కడ మనకి 4a ఈజ్ ఈక్వల్ టు -4a ఈజ్ ఈక్వల్ టు -4. దట్ ఎంప్లాయిస్ టు a ఈజ్ ఈక్వల్ టు ఎంత అవుతుంది, -4/-4 ఈజ్ ఈక్వల్ టు 1. a ఈజ్ ఈక్వల్ టు 1 అవుతుంది. ఓకే, a ఈజ్ ఈక్వల్ టు 1. నెక్స్ట్ వన్ వచ్చేసరికి h ఈజ్ ఈక్వల్ టు ఎంత అవుతుంది, h ఈజ్ ఈక్వల్ టు ఇక్కడ ఏంది, h 7/4. h ఈజ్ ఈక్వల్ టు 7/4 అనేది రాసుకున్నాం. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి k ఈజ్ ఈక్వల్ టు ఎంత అవుతుంది, k ఈజ్ ఈక్వల్ టు ఇక్కడ ఎంత 2. k ఈజ్ ఈక్వల్ టు -2. ఓకే, k ఈజ్ ఈక్వల్ టు -2 అనేది రాసుకున్నాం. సో మనకి a వచ్చింది, అండ్ అదేవిధంగా h వచ్చింది, k వచ్చింది. ఓకే, ఇప్పుడు మనం ఫైండ్ అవుట్ చేయాల్సింది వచ్చేసరికి వర్టిసెస్, అంటే మీకు ఫోకస్. సో ఇది ఇచ్చారు కదా, మనం ఫైండ్ అవుట్ చేయాల్సింది ఫోకస్ అండ్ అదేవిధంగా వర్టిసెస్, డైరెక్టర్స్ ఇవి ఇచ్చారు కదా. సో ఇవి ఒకసారి ఫైండ్ అవుట్ అయితే చేద్దాం. ఓకే, సో ఫస్ట్ వర్టెక్స్ ఫార్ములా ఏంటి, వర్టెక్స్ ఈజ్ ఈక్వల్ టు h, k. ఓకే, ఇక్కడ h అంటే ఏంటి 7/4, k అంటే -2. ఓకే, వర్టెక్స్ అయిపోయింది. సో ఫోకస్ ఫార్ములా ఏంటి, ఫోకస్ అనేది వచ్చేసరికి h - a, k. ఓకే, h - a, k. సో దట్ ఎంప్లాయిస్ ఏమొస్తుంది, h వచ్చేసరికి -7/4, -a అంతా 1. ఓకే, k అంటే -2. సో అప్పుడు ఏమవుతుంది, 4 × 1 7 - 4/4, -2. ఓకే, దట్ ఎంప్లాయిస్ టు 3/4, -2. ఫోకస్ అనేది 3/4, -2 అనమాట. ఓకే, అర్థమైంది కదా. సో నెక్స్ట్ వచ్చేసరికి డైరెక్టరీస్, ఈక్వేషన్ ఆఫ్ ది డైరెక్టరీస్ నెక్స్ట్ పేజ్లో అయితే రాస్తాను. సో ఇవన్నీ మీరు ఖచ్చితంగా నేర్చుకోండి, చాలా ఇంపార్టెంట్ ప్రాబ్లం ఇది. మీరు ఖచ్చితంగా నేర్చుకోండి. ఇది మీకు ఏంటంటే మీకు సమ్ టైమ్స్ 2 మార్క్స్లో క్వశ్చన్స్లో కూడా అడగటం జరుగుతుంది. ఒకసారి చూద్దాం. ఇప్పుడు ఈక్వేషన్ ఆఫ్ ది డైరెక్టరీస్. సో ఫార్ములా ఏంటి, ఈక్వేషన్ ఆఫ్ డైరెక్టరీస్ ఫార్ములా దట్ ఎంప్లాయిస్ టు x ఈజ్ ఈక్వల్ టు h + a. ఓకే, h ఈజ్ ఈక్వల్ టు x + a. సో దాని ప్లేస్లో రీప్లేస్ చేస్తే h ఏంటి 7/4, a ఏంటి +1. ఓకే, x ఈజ్ ఈక్వల్ టు ఏమవుతుంది
7 + 4/4 అవుతుంది. x ఈజ్ ఈక్వల్ టు, సో 4 ఇటు పోస్తే 4x ఈజ్ ఈక్వల్ టు 7 + 4 అంటే 11 అవుతుంది. ఓకే, సో డైరెక్ట్రిక్స్ వచ్చింది. సో 11 ఇటు తీసుకొస్తే 4x - 11 ఈజ్ ఈక్వల్ టు 0. సో ఇది డైరెక్ట్రిక్స్. సో ఇప్పుడు మనం యాక్సెస్ కూడా ఒకటి ఉంటుంది. యాక్సెస్ ఫార్ములా ఏంటి? y - k ఈజ్ ఈక్వల్ టు 0. సో y అంతా y -2, k అంటే -2. ఓకే, ఈజ్ ఈక్వల్ టు 0. y + 2 ఈజ్ ఈక్వల్ టు 0 అనమాట. ఓకే, ఇది యాక్సెస్ కోడ్ వచ్చింది. సో ఇలా మనం ఫైండ్ అవుట్ చేసుకోవాల్సి ఉంటుంది. సో అర్థమైంది కదా ఫార్ములా. సో దీనికి సంబంధించి సెకండ్ మోడల్ కూడా ఇంకొకటి ఉంది. సో అది కూడా ఒకసారి చేద్దాం. సో నేనైతే చెప్తాను, అది కూడా ఒకసారి ప్రాబ్లం అనేది చేసి చూపిస్తాను. ఓకే, సో ఇలా ఈ 2 ప్రాబ్లమ్స్లో నుంచి ఒక ప్రాబ్లం ఖచ్చితంగా మీకు రావచ్చు 7 మార్క్స్కి సంబంధించి. ఓకే, సో ఇది అండ్ నెక్స్ట్ ప్రాబ్లం అంటే ఈ ప్రాబ్లం అయితే ఒకసారి చేద్దాం. ఓకే, ఈ ఇంకొక ప్రాబ్లం సేమ్ మోడల్. అంతకుముందేమో మనకి ఇంతకుముందు చేసిన ప్రాబ్లం ఏమో y² సంబంధించి y² టర్మ్స్ అయితే వచ్చినాయి. ఇప్పుడు x² సంబంధించిన టర్మ్స్ వచ్చాయి. సో అంతే డిఫరెన్స్, మిగతాదంతా సేమ్ టు సేమ్ ఇంతకుముందు ఎలా అయితే చేసామో అదే. సో ఇప్పుడు x² ఫస్ట్ ఉంది కాబట్టి x² ఉన్న టర్మ్స్ అన్నీ కూడా లెఫ్ట్ సైడ్ నుంచి, మిగతా టర్మ్స్ అన్నీ కూడా రైట్ సైడ్కి పంపించండి. సో x² - 2x + 4y - 3 ఈజ్ ఈక్వల్ టు 0 కదా. సో దీన్ని మనం x² అండ్ అదేవిధంగా 2x కూడా x టర్మే కాబట్టి x² - 2x అనేది ఇక్కడే ఉంచుకున్నాం. మిగతా టర్మ్స్ అన్నీ కూడా ఇటు సైడ్కి పంపిస్తే +4y అనేది -4y అవుతుంది, -3 అనేది +3 అవుతుంది. ఓకే, సో మీకు ఆల్రెడీ తెలుసు మనకి ఏ ఫామ్లో మార్చుకోవాలనేది. సో ఈ ఈక్వేషన్ని మనం x - h² ఈజ్ ఈక్వల్ టు -4a - k ఇది స్టాండర్డ్ ఫాము. సో ఈ ఈక్వేషన్లో మనము దీన్ని ట్రాన్స్ఫర్ చేసుకోవాలి. సో ట్రాన్స్ఫర్ చేసుకునే ప్రాసెస్ ఎలా అంటే, ఇప్పుడు x² - 2x ఉంది కదా. సో x² - 2xని మనం 2 × x × 1గా మార్చుకోవచ్చు. ఓకే, సో ఈజ్ ఈక్వల్ టు -4y + 3 ఇలానే రాసుకున్నాం. యాడింగ్ 1² ఆన్ బోత్ సైడ్స్. 1² అనేది ఇటు సైడ్ అండ్ అటు సైడ్ యాడ్ చేస్తే మనకి x² - 2 × x × 1 + y² అంటే ఇది ఏ ఫామ్లో వస్తుందంటే a - b² ఫామ్లో ఎక్స్పాండ్ ఫార్ములాలో వస్తుంది. సో దాన్ని మనం x - 1² అంటే a - b² రాసుకోవచ్చు అనమాట. ఓకే, సో అది మనకి ఫైనల్గా మనం చేసేది. అండ్ ఇటు సైడ్ కూడా 1² యాడ్ చేసుకున్నాం కాబట్టి -4y + 3 + 1² అంటే 1 -4y + 4 అవుతుంది. ఓకే, సో a - b² ఈజ్ ఈక్వల్ టు -4 కామన్ తీసుకున్నాం. -4 కామన్ తీసుకుంటే y + 1 మిగులుతుంది. ఓకే, సో ఇప్పుడు ఇట్ ఈస్ ఇన్ ద ఫార్మ్ ఆఫ్ x - h² ఈజ్ ఈక్వల్ టు -4a of y - k. సో ఇది స్టాండర్డ్ ఫామ్లోకి వచ్చేసింది. ఇప్పుడు మనం వాల్యూస్ ఫైండ్ అవుట్ చేద్దాం. h ఈజ్ ఈక్వల్ టు -1 అవుతుంది. సారీ, h ఈజ్ ఈక్వల్ టు ఇక్కడ -h ఇక్కడ -1 కదా. h ఈజ్ ఈక్వల్ టు 1 అవుతుంది. అండ్ అదేవిధంగా k ఈజ్ ఈక్వల్ టు 1 అవుతుంది. అండ్ 4a ఈజ్ ఈక్వల్ టు 4. ఇక్కడ -4a ఇక్కడ -4 కదా. 4a ఈజ్ ఈక్వల్ టు 4 అవుతుంది. a ఈజ్ ఈక్వల్ టు 4/4. a ఈజ్ ఈక్వల్ టు కూడా 1 అవుతుంది. h ఈజ్ ఈక్వల్ టు 1, k ఈజ్ ఈక్వల్ టు 1, a ఈజ్ ఈక్వల్ టు 1. ఓకే, గుర్తుంచుకోండి. సో ఇక్కడ రాశాను నేను స్టెప్స్, ఒకసారి చెక్ చేయండి. ఓకే, సో ఈ స్టెప్స్ అనేవి ఇక్కడ రాశాను. h ఈజ్ ఈక్వల్ టు 1, k ఈజ్ ఈక్వల్ టు 1, 4a ఈజ్ ఈక్వల్ టు 4 కాబట్టి a ఈజ్ ఈక్వల్ టు 1 అవుతుంది. ఓకే, సో ఇప్పుడు మనం వర్టెక్స్ ఫార్ములా అండ్ అదేవిధంగా ఫోకస్ ఫార్ములా, ఈక్వేషన్ ఆఫ్ డైరెక్ట్రిక్స్, సో దీనికి సంబంధించిన ఫార్ములాస్ అనేవి ఉన్నాయి కదా. సో వర్టెక్స్ ఈజ్ ఈక్వల్ టు h, k. సో అప్పుడు 1, 1 అవుతుంది. ఫోకస్ అనేది h, k - a. సో ఫోకస్ అనేది k - a అనేది మీరు మైండ్లో ఉంచుకోండి. ఒకవేళ మీకు ఈ ఫోకస్ అనేది k - a ఉంటే డైరెక్ట్రిక్స్ k + a ఉంటుంది. ఒకవేళ ఫోకస్ అనేది k + a ఉంటే డైరెక్ట్రిక్స్ వచ్చేసరికి k - a ఉంటుంది. సో ఫార్ములా ఫోకస్కి డైరెక్ట్రిక్స్కి ఆపోజిట్గా ఉంటుంది అనమాట. ఓకే, సో అది గుర్తుంచుకోండి. ఫోకస్ ఈజ్ ఈక్వల్ టు h, k - a. సో 1, 1 - 1, 1, 0 అవుతుంది. ఈక్వేషన్ ఆఫ్ డైరెక్ట్రిక్స్ వచ్చేసరికి y ఈజ్ ఈక్వల్ టు k + a. ఇక్కడ k - a ఉంది కాబట్టి ఫోకస్లో ఇక్కడ k + a అనేది రావడం జరుగుతుంది. ఓకే, సో y ఈజ్ ఈక్వల్ టు 1 + 1, y ఈజ్ ఈక్వల్ టు 2, ఈ 2 ఇటు తీసుకొస్తే y - 2 ఈజ్ ఈక్వల్ టు 0. సో యాక్సెస్ కూడా మనం కనుక్కోవాలి. యాక్సెస్కి వచ్చేసరికి x - h ఈజ్ ఈక్వల్ టు 0 అండ్ x - 1 ఈజ్ ఈక్వల్ టు 0 అవుతుంది. ఓకే, ఇది యాక్సెస్కి సంబంధించి. ఓకే, ఇది ప్రాబ్లం ఒకసారి చెక్ చేసుకోండి. 2 మోడల్స్, y² కోఎఫిషియన్స్, y² వచ్చినప్పుడు ఆ ప్రాబ్లం అనేది నేను చూపించాను అండ్ x² వచ్చినప్పుడు ఈ ప్రాబ్లం. ఓకే, సో నెక్స్ట్ ప్రాబ్లం అయితే చూద్దాం. నెక్స్ట్ ప్రాబ్లం, ప్రూవ్ దట్ ఏరియా ఆఫ్ ది ట్రయాంగిల్ ఇన్స్క్రైబ్డ్ ఇన్ ది పారాబోలా y² ఈజ్ ఈక్వల్ టు 4ax ఈజ్ 1/8a ఆఫ్ మాడ్యులస్ y - y2, y2 - y3, y3 - y1 స్క్వేర్ యూనిట్స్. ఓకే, సో ఈ ప్రాబ్లం వన్ ఆఫ్ ది వెరీ ఇంపార్టెంట్ క్వశ్చన్. సో 1/8a అని ఒక మోడల్ ఉంటుంది అండ్ అదేవిధంగా 1/16a అని చెప్పి ఇంకొక మోడల్ సమ్ కూడా ఉంటుంది. రెండు సేమ్ ఇలానే చేస్తాం. సో నేనైతే 1/8aకి సంబంధించి చెప్తాను. ఒకవేళ మీకు ఇదే ప్రాబ్లంలో 1/16a వచ్చినా కానీ సేమ్ ఇదే మోడల్లో చేయాల్సి ఉంటుంది. ఓకే, సో గమనించండి. సో ఆ ప్రాబ్లం కూడా ఒకసారి చెక్ చేయండి. ఓకే,
అండ్ నెక్స్ట్ వన్ వచ్చేసరికి ఇక్కడ ప్రాబ్లం ఏంటంటే పారామెట్రిక్ ఫార్మ్ ఆఫ్ పారాబోలా ఈజ్, ముందుగా మీకు ఈ ప్రాబ్లం ఇలా ఇచ్చినప్పుడు 1/80 కానీ 1/16 కానీ పారామెట్రిక్ ఫార్మ్ ఆఫ్ పారాబోలా ఈజ్ x = 80² y = 280 కదా. సో దానికి సంబంధించి మనకి ఇక్కడ 3 పాయింట్స్ ఇచ్చారు. ఈ 3 పాయింట్స్గా మీకు 3 పాయింట్స్ అనేది లెట్ a of x1, y1, b of x2, y2, c of x3, y3 అని మీరు తీసుకోవాల్సి ఉంటుంది. ఇవి ఎలా మీరు తీసుకోవాల్సి అంటే ఇక్కడ 3 పాయింట్స్ ఉన్నాయి కదా, సో లెట్ 3 పాయింట్స్ మనం అనుకోవాలని చెప్పి మీరు తీసుకోవాల్సి ఉంటుంది. మీకు ఒక కీవర్డ్స్ అనేది పెట్టుకోండి. ప్రాబ్లం చూడగానే మీకు సొల్యూషన్ ఫైండ్ అవుట్ అయ్యి అంటే మీకు గుర్తుండేలాగా ఒక కొన్ని కీ పాయింట్స్ పెట్టుకోండి సరిపోతుంది. ఓకే, సో 3 పాయింట్స్ అనేది తీసుకున్నాను. సో దీనికి సంబంధించి పారామెట్రిక్ ఫార్మ్ ఆఫ్ పారాబోలా ఏంటి, x = 80² అండ్ y = 280. సో దీన్ని మీ మైండ్లో పెట్టుకొని x ప్లేస్లో మనం 80² సబ్స్టిట్యూట్ చేసుకుంటాం, y ప్లేస్లో 280 సబ్స్టిట్యూట్ చేసుకుంటాం. ఓకే, సో అప్పుడు మనకి x1 ఏమవుతుంది 81², y1 అంటే 281. ఓకే, x2 అంటే 82², y2 అంటే 282, x3 అంటే 83², y3 అంటే 283. సో ఇలా రాసుకున్నాం కదా. సో ఇక్కడతో మనకి 3 పాయింట్స్ అయిపోయింది. సో మీరు మెయిన్గా ఇది ఒకటి గుర్తుపెట్టుకుంటే చాలు. 1/80 అంటే x = 80², y = 280 అనేది మీకు మైండ్లో రావాలి. 1/16 వచ్చినా కానీ ఇదే మైండ్లో ఉండాలి. అప్పుడు ఇది ఆటోమేటిక్గా వచ్చిన తర్వాత మీకు ఆటోమేటిక్గా అర్థమైపోతుంది క్వశ్చన్ రాసేటప్పుడు. 3 పాయింట్స్ ఉన్నాయి, 3 పాయింట్స్ మనం అనుకోవాలని చెప్పి x1, y1, x2, y2, x3, y3 అనుకుంటారు. ఆటోమేటిక్గా మీరు ఇది ఫామ్లో ఉంటారు కాబట్టి x ప్లేస్లో అండ్ y ప్లేస్లో వీటిని రీప్లేస్ చేయాలని చెప్పి ఆటోమేటిక్గా అర్థమవుతుంది. ఇది ఒక్కటి మీకు ఫైండ్ అవుట్ అయిపోతే ప్రాబ్లం అంతా చాలా ఈజీ. ఓకే, సో నెక్స్ట్ ఏరియా ఆఫ్ ట్రయాంగిల్ ఫార్ములా ఏంటి, ఏరియా ఆఫ్ ట్రయాంగిల్ ABC = 1/2 మోడ్యులస్ x1, y1 1, x2, y2 1, x3, y3 1. సో ఈ ఫార్ములా అనేది మీకు ఆటోమేటిక్గా తెలుసు ఆల్రెడీ. సో ఈ ఫార్ములా వేసుకోండి. ఓకే, సో ఏరియా ఆఫ్ ట్రయాంగిల్ ABC ఫార్ములా 1/2 ఆఫ్ మోడ్యులస్ x1, y1 1, x2, y2 1, x3, y3 1. ఓకే, సో ఈ ఫార్ములాలో మనం ఇవన్నీ కూడా సబ్స్టిట్యూట్ చేసుకుంటాం. సో x1, y1 మనం ఇంతకుముందు అనుకున్నాం కదా పారామెట్రిక్ పారాబోలాకి సంబంధించి. సో దాన్ని సబ్స్టిట్యూట్ చేసుకుంటాం. ఇవన్నీ సబ్స్టిట్యూట్ చేసుకున్న తర్వాత సో ఫస్ట్ రోలో మీకు a అనేది కామన్గా ఉంది, సెకండ్ రోలో 2a అనేది కామన్గా ఉంది. సో a అండ్ 2a అనేది కామన్ తీసుకున్నాను. ఓవరాల్గా ఇది మొత్తంలో ఈ రోలో a తీసుకున్నాను, ఈ రోలో 2a తీసుకున్నాను. ఓకే, సో 1/2 a × 2a మోడ్యులస్ కామన్ తీసుకుపోతే కామన్ అన్నీ పోతే మీకు ఏమొస్తుంది ఇక్కడ t1² t1 1, t2² t2 1, t3² t3 1. ఓకే, ఇక్కడ 2 క్యాన్సిల్ అయిపోతుంది. సో a × a 2a, సారీ a × a² సో అందుకంటే ముందుగా మీరు ఇక్కడ రోకి సంబంధించి కొంత మీకు చేయాల్సి ఉంటుంది. రో 1 ఏం చేస్తారంటే రో 1 నుంచి రో 2 తీసేయండి, అండ్ అదేవిధంగా రో 2 నుంచి రో 3 తీసేయండి. సో ఇది మ్యాట్రిసెస్కి సంబంధించి మీకు ఆల్రెడీ ఫస్ట్ ఇయర్లో చేస్తుంటే అర్థమైపోతుంది. సో అలా తీసేయండి. సో ఇప్పుడు రో 1లో ఏం రాసుకుంటాం r1 - r2 అనమాట. ఓకే, రో 2లో ఏం తీసుకుంటాం r2 - r3. ఓకే, సో ఇట్లా మీరు రాసుకోవాల్సి ఉంటుంది. ఇక్కడ చూడండి a × a², 2a's ఉన్నాయి, a². ఇక్కడ t1² - t2². ఓకే, సో సేమ్ t1² - t2², t1 - t2, t1 - t2 1 - 1. ఓకే, సేమ్ t2² - t3². ఇక్కడ t2² - t3² కనిపిస్తుంది కదా. సో ఓకే, ఇక్కడ t2 - t3, t2 - t3 1 - 1 1 - 1. ఇది మీకు రో 3 అనేది సేమ్ అలానే ఉంచాలి. రో 3కి ఎటువంటి చేంజెస్ అనేది ఉండదు. ఓకే, రో 3 అలానే ఉంచుతాం. నెక్స్ట్ ఇక్కడ a² ఆఫ్ ఇక్కడ చూడండి t1² - t2². ఇట్ ఈస్ ఇన్ ద ఫార్మ్ ఆఫ్ a² - b². a² - b² ఫార్మ్లో వస్తే ఏంటి a - b ఆఫ్ a + b. అర్థమవుతుంది కదా. సో సేమ్ ఎక్స్పాండ్ చేయండి t1 + t2 ఆఫ్ t1 - t2 a + b ఆఫ్ a - b. ఓకే, ఇది ఎలానే రాసుకుంటాం సేమ్ 1 - 1 అంటే 0 రాసుకుంటాం. ఓకే, సేమ్ ఇక్కడ కూడా a² - b² ఉంది అంటే a + b ఆఫ్ a - b ఎక్స్పాండ్ చేసుకున్నాను. అండ్ ఇది ఎలానే రాసుకున్నాం 1 - 1 అంటే 0. సో సేమ్ ఇక్కడ రో 3 అనేది సేమ్ అలానే వస్తుంది, ఎటువంటి చేంజ్ అయితే ఉండదు. ఓకే, ఇక్కడ మనం t1 + t2 ఆఫ్ t1 - t2 ఇది కదా. సో దీన్ని కామన్ తీసుకున్నాం. ఇక్కడ చూడండి సో t1 + t2 ఆఫ్ t1 - t2. ఇందులో ఇక్కడ చూడండి t1 - t2 ఉంది, ఇక్కడ t1 - t2 ఉంది. సో ఈ రోలో t1 - t2 అనేది కామన్ తీసుకున్నాను, బయటకు వచ్చేసింది. అండ్ ఇక్కడ t1 + t2 0 మిగులుతుంది. ఓకే, ఇక్కడ ఏం లేకపోతే 1. ఓకే, సో ఇది కామన్గా ఉంది కాబట్టి ఈ రెండింటిలో ఒకటి కామన్ తీసుకున్నాను. అండ్ అదేవిధంగా ఇందులో t2 + t3, t2 - t3, t2 - t3. సో t2 - 3 అనేది కామన్గా ఉంది కాబట్టి ఈ రెండింటిలో ఒకటి కామన్ తీసుకున్నాను. ఇది ఇవి రెండిట్లో సేమ్ ఒక్కొక్కటి కామన్ తీసుకున్నాను. ఇలా a² అలానే ఉంటుంది, t1 - t2 కామన్, t2 - t3 కామన్.
సో కామన్ పోతే ఫస్ట్ దాన్ని అలానే ఉంటుంది, T1 + T2 అలానే ఉంటుంది. ఒకటి కామన్ వెళ్ళింది కాబట్టి 1 మిగులుతుంది అండ్ అదేవిధంగా 0. ఓకే, అండ్ ఇందులో కూడా సేమ్ T2 + T3 అలానే ఉంటుంది, ఇలానే ఉంటుంది. అండ్ ఇది ఒకటి కామన్ వెళ్తుంది కాబట్టి ఇక్కడ ఏం లేకపోతే 1 ఉన్నట్లు, 1 ఇక్కడ 0 ఉంది కాబట్టి 0. కింద మీకు రో 3 అనేది సేమ్ అలానే ఉంటుంది. ఇక్కడ 1 వచ్చింది కాబట్టి మనం ఇక్కడ డెట్ అనేది తీసుకుంటాం. మీకు ఆల్రెడీ తెలుసు కదా, 2 zeros వచ్చినాయి, ఈ రెండింటిని వదిలిపెట్టి 1 తీసుకుంటాం. AD - BC. ఓకే, ABCD కదా, AD - BC ఫార్ములా మీకు డెట్ ఫార్ములా తెలుసు కదా, A² ఇది అలానే రాసుకుంటాం. AD - BC అంటే T1 + T2 - T2 + T3. A ఇంటూ ఇది ఇంటూ 1 ఇదే వస్తుంది, ఇది ఇంటూ 1 ఇదే వస్తుంది. సో AD - BC తీసుకుంటాం. ఓకే, మైనస్ అనేది లోనికి అప్లై చేసుకుంటాం, క్యాన్సిలేషన్ అనేది జరుగుతుంది. ఓకే, అర్థమవుతుంది కదా స్టెప్స్. ఒకసారి మీరు చేస్తే మీకు నీట్గా అర్థమవుతుంది. ఒకసారి చెక్ చేసుకోండి, చాలా ఈజీ ప్రాబ్లం. ఓకే, సో అండ్ నెక్స్ట్ వన్ వచ్చేసరికి క్యాన్సిలేషన్ అయిపోయిన తర్వాత మిగిలింది వచ్చేసరికి A² ఆఫ్ T1 - T2 అండ్ T2 - T3. ఇది ఆల్రెడీ మనకి ఫస్ట్లోనే వచ్చింది కదా, సో అది. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి క్యాన్సిలేషన్ అయిపోతే T1 - T3. సో ఇది మిగులుతుంది, ఇక్కడ చూపిస్తాను చూడండి. సో ఇది అనేది ఫస్ట్ నుంచి మనకు వస్తుంది, A² ఆఫ్ T1 - T2 అండ్ అదేవిధంగా T2 - T3. ఇక్కడ క్యాన్సిలేషన్ ఏమని జరిగింది, మైనస్ అనేది లాంగ్ మల్టిప్లై చేస్తే +T2 - T2 క్యాన్సిల్ అయిపోతుంది, T1 - T3 మిగులుతుంది. ఓకే, సో అదే ఇక్కడ రాసుకున్నాం మనం. నెక్స్ట్ మల్టిప్లయింగ్ అండ్ డివైడింగ్ బై 8A. బికాస్ 8A ఎందుకు మల్టిప్లై చేసుకున్నాం, మనకి క్వశ్చన్లో 1/8A ఉంది. సో మీరు అది మైండ్లో పెట్టుకోండి. ఇక్కడ 8A ఏం క్రియేట్ అవ్వలేదు అంటే రాలేదు. సో దాన్ని మనం ఏం చేస్తామంటే మల్టిప్లై అండ్ అదేవిధంగా డివైడ్ చేస్తే సేమ్ మనకి అదే వస్తుంది కాబట్టి. ఓకే, 8Aని మల్టిప్లయింగ్ అండ్ డివైడింగ్ బై 8A అనేది తీసుకుంటాం. ఓకే, సో అప్పుడు A²/8A ఉంటుంది అండ్ అదేవిధంగా 8A, ఈ రెండు క్యాన్సిల్ అయిపోతే సేమ్ ఇదే వస్తుంది కాబట్టి. ఓకే, A²/8A మాడ్యులస్ A²/8A ఇంటూ 8A ఆఫ్ ఇది మొత్తం వస్తుంది. ఓకే, ఇక్కడ -A²/8A ఇంటూ 8A. ఇక్కడ మైనస్ ఎందుకు వచ్చిందంటే ఇక్కడ చూడండి, T1 - T2, T2 - T3. ఇక్కడ చూడండి T1 - T3 ఉంది, బట్ ఇది T3 - T1గా రావాలి. ఓకే, అర్థమవుతుంది కదా. T1 ఇక్కడ సిరీస్లో ఉంది చూడండి, T1 - T2, T2 - T3, T3 - T1 రావాలి. బట్ ఇక్కడ T1 - T3 ఉంది. సో దీన్ని మనం చేంజ్ చేసుకుంటే మైనస్ అనేది ఒకటి వస్తుంది, ఆ మైనస్ అనేది తీసుకువెళ్ళి ఈ ఏకి యాడ్ చేసామన్నమాట. ఓకే, సో అలా మనకి ఈ మైనస్ అనేది వచ్చింది, అర్థమవుతుంది కదా. సో ఇక్కడ మైనస్ అనేది పెట్టుకొని ఇక్కడ చేంజ్ చేసుకున్నాం, T1 - T3ని T3 - T1గా చేంజ్ చేసుకున్నాం. ఓకే, సో అంతే. అండ్ ఇక్కడ నెక్స్ట్ 1/8Aని బయటికి తీసుకుంటాం, బికాస్ మనకి 1/8A అనేది రావాలి కాబట్టి. -A²/8A కదా, సో 1/8ని బయటికి తీసుకుంటే ఇక్కడ చూడండి, ఇక్కడ 8A ఉంది. సో 8Aని ఎలా రాసుకుంటామంటే 2³ రాసుకోవచ్చు. ఓకే, A²8ని 2³ రాసుకున్నాను. ఇక్కడ A² ఉంది, ఇక్కడ A ఉంది, A³ రాసుకున్నాను. అర్థమవుతుంది కదా. ఇక్కడ మైనస్ ఏముందంటే ఇక్కడ మాడ్యులస్ అనేది అప్లై అయింది కదా. సో మాడ్యులస్ ఉన్నప్పుడు మీకు మైనస్ ఉన్నా ప్లస్ ఉన్నా కానీ సేమ్ అది పాజిటివ్గానే ఉంటుంది. సో అందుకు మీకు మాడ్యులస్ వల్ల యూజ్ అనమాట. ఓకే, సో అది మిగతాదంతా సేమ్ అలానే రాసుకున్నాను, అర్థమవుతుంది కదా. సో ఈ స్టెప్. అండ్ నెక్స్ట్ 1/8 అలానే రాసుకున్నాను. ఇక్కడ 2³ A³ ఉంది, రెండింటికి హోల్ క్యూబ్ పెడదాం, 2A హోల్ క్యూబ్ పెట్టుకున్నాను. సేమ్ ఇది మొత్తం మళ్ళీ అదే రాసుకున్నాను. నెక్స్ట్ 1/8 అనేది అలా రాసుకున్నాం. ఇక్కడ చూడండి ఈ 2A హోల్ క్యూబ్ కదా, సో దీన్ని ఒక్కొక్క దానికి స్ప్రెడ్ చేద్దాం. 2A T1 + T2, 2A T2 - T3, 2A T3 - T1. సో ఒక్కొక్క దానికి స్ప్రెడ్ చేసుకున్నాం, మూడింటికి మూడు 2Aలు ఇచ్చేసాం. ఓకే, నెక్స్ట్ 1/8A. ఇక్కడ మీకు వచ్చేసరికి 2A అనేది లోనికి మల్టిప్లై చేయండి, 2A T1 - 2A T2, 2A T2 - 2A T3, 2A T3 - 2A T1. 2A అనేది లోనికి మల్టిప్లై చేస్తాం. ఇక్కడ ఫైనల్ స్టెప్ వచ్చేసరికి ఈ 2A T1, 2A T2ని మనం ఏదైతే ఫస్ట్ అనుకున్నామో లెట్ అని చెప్పి అనుకున్నాం కదా. సో ఇక్కడ చూపిస్తాం ఒక నిమిషం. సో ఇక్కడ చూడండి, మనం x1 y1 ఏమనుకున్నాం, AT T1 ఇట్లా అనుకున్నాం కదా, వీటిని అన్నింటినీ సబ్స్టిట్యూట్ చేయండి. ఫైనల్గా మనకి ఆన్సర్ వచ్చేసరికి 1/8 ఆఫ్ y - y2, y2 - y3, y3 - y1 వస్తుంది. ఓకే, ఇది మనకి ఫైనల్గా ప్రాబ్లం. ఓకే, అర్థమవుతుంది కదా. సో చాలా ఈజీ ప్రాబ్లం, మీరు ఒకసారి చేస్తే ఆటోమేటిక్గా అర్థమైపోతుంది. సో గుర్తుంచుకోవడానికి కొన్ని కీ పాయింట్స్ అనేది మీరు మైండ్లో పెట్టుకోండి. సో ఆ విధంగా మీరు ప్రాబ్లం అనేది చాలా ఈజీగా చేసుకోవచ్చు. అండ్ లాస్ట్లీ వన్ ఆఫ్ ది వెరీ ఇంపార్టెంట్ క్వశ్చన్. సో మెయిన్లీ పారాబోలాలో చాలా టైమ్స్ అండ్ ఎక్కువగా అడిగే క్వశ్చన్, వన్ ఆఫ్ ది వెరీ ఇంపార్టెంట్. సో డిరైవ్ ద స్టాండర్డ్ ఫార్మ్ ఆఫ్ ది పారాబోలా. సో దీనికి సంబంధించి వెరీ ఇంపార్టెంట్, పారాబోలాలో ఇది ఖచ్చితంగా నేర్చుకోవాలి. సో ఇది ఏంటంటే మనకి డయాగ్రామ్ మీద బేస్డ్ అయి ఉంటుంది. ఫస్ట్ మీరు డయాగ్రామ్ నేర్చుకోండి, దెన్ ఆఫ్టర్ వీటికి సంబంధించి మనం డయాగ్రామ్లో ఏమేమి వేసామో అదే ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తాం, అయిపోతుంది. సో డిరైవ్ ద స్టాండర్డ్ ఫార్మ్ ఆఫ్ పారాబోలా ఏంటి, స్టాండర్డ్ ఫార్మ్ ఆఫ్ పారాబోలా y² = 4ax.
ఓకే, ఇది స్టాండర్డ్ ఫార్మ్ ఆఫ్ పారాబోలా. y² = 4ax. ఓకే, దాన్ని మనం డెరైవ్ చేయాలి. సో ఫస్ట్ మీరైతే డయాగ్రామ్ అయితే గీయండి. ఇది ఒకటి x యాక్సిస్, ఒకటి y యాక్సిస్ తీసుకోండి, ఒక పారాబోలా వేయండి, అండ్ అదేవిధంగా ఒక లైన్ అయితే తీసుకోండి. ఓకే, సో ఇక్కడ ఒక పాయింట్ ఉంటుంది, పాయింట్ S తీసుకోండి, అండ్ అదేవిధంగా ఇక్కడ ఒక పాయింట్ A తీసుకోండి, ఇక్కడ ఒక పాయింట్ Z తీసుకోండి. ఇది x యాక్సిస్ x', y యాక్సిస్ y', అండ్ ఇక్కడ ఈ లైన్ వచ్చేసరికి L అనుకుంటాం, అండ్ ఇక్కడ ఒక పాయింట్ P అనుకుంటాం. ఓకే, ఈ పాయింట్ అనేది ఎక్స్టెండ్ చేసుకుంటాం. ఇది L అనేది మీకు డైరెక్ట్రిక్స్ అవుతుంది, చెప్తాను, అది ఈ ప్రాసెస్ ఉంటుంది. ఓకే, సో ఈ డయాగ్రామ్ ఫస్ట్ మీరు వేసుకోండి. డయాగ్రామ్ వేసుకున్న తర్వాత ఇప్పుడు ఏమేమి డయాగ్రామ్లో వేసామో అదే రాయాల్సి ఉంటుంది. లెట్ S బి ద ఫోకస్. సో ఈ పారాబోలాలో S అనేది ఇక్కడ S పాయింట్ కనిపిస్తుంది కదా, S అనేది ఫోకస్ అండ్ L బి ద డైరెక్ట్రిక్స్. ఈ L అనేది డైరెక్ట్రిక్స్ అనమాట. ఓకే, అర్థమవుతుంది కదా. సో ఇవన్నీ మీరు నేర్చుకోవాలి ఖచ్చితంగా, ఇది మీరు గుర్తుంచుకోవాలి. S అనేది మీకు ఫోకస్ అవుతుంది, L బి ద డైరెక్ట్రిక్స్ అవుతుంది. ఓకే, నెక్స్ట్ వచ్చేసరికి లెట్ Z బి ద ప్రొజెక్షన్ ఆఫ్ S. సో ఈ లైన్ ఉంది కదా, సో ఈ ప్రొజెక్షన్ అంటే ఇక్కడ మనకి ఇక్కడ వరకే పారాబోలా, సో దీన్ని మనం ప్రొజెక్ట్ చేసాం. సో ఇది x యాక్సిస్, ఇది మిడ్ పాయింట్, అది ఆరిజిన్ కదా, ఈ పాయింట్ అనేది ఆరిజిన్. దీన్ని ఈ S లైన్ అనేది ఎక్స్టాండ్ చేసాం అనమాట, ప్రొజెక్షన్ చేస్తే ఇక్కడ ఒక పాయింట్ వచ్చింది, అది Z. సో లెట్ Z బి ద ప్రొజెక్షన్ ఆఫ్ Sకి Z అనేది ప్రొజెక్షన్. ఓకే, ఆన్ ది డైరెక్ట్రిక్స్, ఈ ఆన్ ది డైరెక్ట్రిక్స్ మీద ఈ Z పాయింట్ అనేది ఉందన్నమాట. ఓకే, అర్థమవుతుంది కదా. నెక్స్ట్ లెట్ ఏ బి ద మిడ్ పాయింట్ ఆఫ్ S సెట్. ఏ అనేది Sకి Zకి మిడ్ పాయింట్ అనమాట, ఇది ఆరిజిన్ 0,0 అవుతుంది, Sకి Zకి మిడ్ పాయింట్ A. ఓకే, నెక్స్ట్ ఇప్పుడు ZA = AS అవుతుంది. సో ZA = AS అవుతుంది, కనిపిస్తుందా? ఓకే, ZA = AS అవుతుంది, అదే రాసుకున్నాం. లెట్ ZA = ASని మనం ఏదో ఒక పాయింట్ అనుకుందాం, అది ఏ పాయింట్ అనుకుందాం. ZA = AS = A. ఓకే, నెక్స్ట్ మనం పాయింట్స్ అనేది తీసుకున్నాం. ఏ అనేది ఏంటి, ఆరిజిన్ అవుతుంది, 0,0 అవుతుంది. ఓకే, ఆరిజిన్ 0,0. సో ఇక్కడ ఏ అనేది 0,0 అయితే S ఏమవుతుంది, ఇది ఆరిజిన్ 0,0 అవుతుంది, S వచ్చేసరికి ఏమవుతుంది, A,0 అవుతుంది. ఇక్కడ పాజిటివ్ ఉంది కాబట్టి. ఓకే, సో ఇది మీకు Z పాయింట్ ఏమవుతుంది, అప్పుడు Z పాయింట్ వచ్చేసరికి 0,-A అవుతుంది. ఓకే, సో ఇది ఇటు సైడ్ ఉంది కాబట్టి. ఓకే, ఇది మీకు అర్థమవుతుంది అనుకుంటున్నాను, చాలా ఈజీ పాయింట్స్, అవి పాయింట్స్ నోట్ చేసుకోవడం. -A,0 అవుతుంది, ఇది -A,0. ఓకే, సో ఇది అండ్ నెక్స్ట్ ఇక్కడ అవే తీసుకున్నాము. A = 0,0 ఆరిజిన్, S ఇది ఆరిజిన్ 0,0 అయితే మనకి ఇటు సైడ్ ఉన్నది వచ్చేసరికి A,0 అవుతుంది, అండ్ అదేవిధంగా ఇటు సైడ్ ఉన్నది వచ్చేసరికి -A,0 అవుతుంది. ఓకే, సో నెక్స్ట్ ఈక్వేషన్ ఆఫ్ ది డైరెక్ట్రిక్స్. ఈక్వేషన్ ఆఫ్ ది డైరెక్ట్రిక్స్ ఫార్ములా ఏంటి, x = -A. ఓకే, x = -A. అప్పుడు మనకి ఈ -A ఇటు తీసుకొస్తే x + A = 0 అవుతుంది. ఓకే, x + A = 0. అండ్ మెయిన్గా మనం గుర్తుంచుకోవాల్సిన పాయింట్ వచ్చేసరికి ఇది, సో వెరీ ఇంపార్టెంట్ పాయింట్. సో ఇది ఏంటంటే SP/PM = E = 1. ఓకే, ఇది స్టాండర్డ్ ఫార్మ్ ఆఫ్ పారాబోలా అనమాట. సో కానిక్ సంబంధించిన స్టాండర్డ్ ఫార్మ్ ఇది. సో ఈ స్టేట్మెంట్ మీకు గుర్తుంచుకోవాలి, SP/PM = E. E అంటే ఏంటి, =1 అనమాట, =1. ఓకే, అప్పుడు SP = PM అవుతుంది, దీన్ని స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ చేస్తాం. ఓకే, ఇది మీరు గుర్తుంచుకోవాలి పారాబోలాలో. సో స్టాండర్డ్ ఫార్మ్ ఆఫ్ పారాబోలా రాయాలంటే ఇది ఫార్ములా అనమాట, SP/PM = అంటే ఇక్కడ డయాగ్రామ్లో చూడండి, SP/PM. సో ఈ పాయింట్ అనేది M అనమాట, ఇది రాయలేదు నేను. ఈ పాయింట్ డైరెక్ట్రిక్స్ మీద ఒక పాయింట్ ఉంటుంది కదా, సో ఆ పాయింట్ అనేది M. ఓకే, SP/PM = E = 1. ఓకే, అప్పుడు SP = PM అవుతుంది, స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ చేస్తాం. ఇక్కడ చూడండి, స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ చేస్తే మీకు ఇక్కడ కనిపిస్తుంది చూడండి, SP² = PM². ఓకే, సో ఇక్కడ డయాగ్రామ్లో SP అంటే ఏంటి, SP 2 పాయింట్స్, SP అనేది పాయింట్స్, SP² కాబట్టి SP² = PM². సో ఇది పర్పెండిక్యులర్ టు ది లైన్ అనమాట. ఎప్పుడైనా కానీ ఇప్పుడు ఇదొక పాయింట్ 2 పాయింట్స్ ఇచ్చినప్పుడు డిస్టెన్స్ ఫార్ములా యూస్ చేసి మనం కనుక్కుంటాం. అండ్ అదేవిధంగా ఈ పాయింట్ నుంచి ఈ పాయింట్ అనేది దేని మీద ఉంది, లైన్ మీద ఉంది. పర్పెండిక్యులర్ డిస్టెన్స్ ఆఫ్ ది లైన్ మీకు ఫార్ములా తెలుసు కదా, లెంత్ ఆఫ్ ది పర్పెండిక్యులర్ ఫార్ములా. ఓకే, అంటే ఇప్పుడు ఏంటి, SP² అనేది డిస్టెన్స్ ఫార్ములా యూస్ చేసుకుంటాం. డిస్టెన్స్ ఫార్ములా = PM² అనేది లెంత్ ఆఫ్ ది పర్పెండిక్యులర్ ఫార్ములా. ఓకే, సో ఫార్ములా వేసాను ఇక్కడ నేను. ఇది డిస్టెన్స్ ఫార్ములా ఏంటి, x2 - x1² + y2 - y1². ఇది వచ్చేసరికి SP² అవుతుంది. అండ్ ఇక్కడ PM² అంటే లెంత్ ఆఫ్ ది పర్పెండిక్యులర్ కాబట్టి లెంత్ ఆఫ్ ది పర్పెండిక్యులర్ ఫార్ములా ఏంటి, |AX1 + BY1 + C |√A² + B². ఇది ఈ ఫార్ములా అవుతుంది PM²కి.
ఇవి రెండు ఫార్ములాస్ లాగా మనం సబ్స్టిట్యూట్ చేసుకుంటాం, అంటే మనం దాన్ని సాల్వ్ చేస్తాం. ఎస్పీ స్క్వేర్ అంటే ఇక్కడ పాయింట్ వచ్చేసరికి a - 0 అండ్ ఇది ఈ పాయింట్ కదా, x - a హోల్ స్క్వేర్ ప్లస్ y - 0 హోల్ స్క్వేర్. స్క్వేర్ హోల్ స్క్వేర్ కాబట్టి స్క్వేర్ క్యాన్సిల్ అయిపోతుంది. అండ్ అదేవిధంగా ఈ ఫార్ములాలో pm స్క్వేర్ p పాయింట్ అనేది m పాయింట్ సబ్స్టిట్యూట్ చేసుకుంటే x + a మోడ్యులస్ x + a హోల్ స్క్వేర్ బై √1² + 0 స్క్వేర్ వస్తుంది. సో ఓవరాల్గా ఇది క్యాన్సిల్ అయిపోతుంది, స్క్వేరింగ్ అనేది క్యాన్సిల్ అయిపోతుంది కాబట్టి x - a హోల్ స్క్వేర్ ప్లస్ y - 0 హోల్ స్క్వేర్ అంటే y స్క్వేరే. అండ్ ఇక్కడ మోడ్యులస్ తీసేస్తే x + a హోల్ స్క్వేర్ బై 1 వస్తుంది. √1 అంటే 1² అంటే 1, √1 అంటే 1. ఓకే, సో నెక్స్ట్ x² + a స్క్వేర్. సో దీన్ని తీసుకురండి, -2ax + y స్క్వేర్ అవుతుంది. ఓకే, ఇక్కడ a - b హోల్ స్క్వేర్ ఫార్ములా ఉంది కదా, దాన్ని ఎక్స్పాండ్ చేయండి. అండ్ అదేవిధంగా x² + a స్క్వేర్, ఇది కూడా a + b హోల్ స్క్వేర్ ఫార్ములా ఎక్స్పాన్షన్. సో y స్క్వేర్ ఇక్కడే ఉంచి మిగతావన్నీ అటు తీసుకువెళ్ళండి. అప్పుడు x² + a స్క్వేర్ + 2xa మైనస్ ఆఫ్ x² + a స్క్వేర్ -2ax వస్తుంది. సో ఈ మైనస్ అనేది లోనికి మల్టిప్లై చేయండి. y స్క్వేర్ ఈజ్ ఈక్వల్ టు x² + a స్క్వేర్ + 2xa - x² - a స్క్వేర్ + 2xగా వస్తుంది. క్యాన్సిలేషన్ పోతే 2xa మిగులుతాయి. y స్క్వేర్ ఈజ్ ఈక్వల్ టు 4ax. ఓకే, ఈక్వేషన్ ఆఫ్ ది స్టాండర్డ్ ఫార్మ్ ఇన్ పారాబోలా. సో ఇలా మీరు పారాబోలాకి సంబంధించి సాల్వ్ చేయాల్సి ఉంటుంది. సో ముందుగా మెయిన్గా ఈ డయాగ్రామ్ నేర్చుకోండి. అండ్ ఏ అయితే పెట్టామో ఎస్ అండ్ అదేవిధంగా ఏ జెడ్, ఎస్ అనేది ఫోకస్, ఏ అనేది మిడ్ పాయింట్, జెడ్ అనేది ఏంటి, జెడ్ అనేది ప్రొజెక్షన్ ఆఫ్ ఎస్. ఓకే, అండ్ నెక్స్ట్ వన్ వచ్చేసరికి ఎస్ రాసుకున్నాం, ఎల్ అనేది డైరెక్ట్రీస్, ఎస్ పాయింట్, ఎల్ పాయింట్, ఏ పాయింట్, జెడ్ పాయింట్. ఓకే, రాసుకున్న తర్వాత సో జెడ్ అనేది ఏ అనేది మిడ్ పాయింట్ ఆఫ్ ఎస్ జెడ్. ఓకే, ఇవి రాసుకున్న తర్వాత ZA = AS, ZA = AS అనేది ఒక పాయింట్ అనుకుంటాం, ZA = AS = A. దెన్ A = 0,0 కదా, A = 0,0 అవుతుంది, అది ఆరిజిన్ కాబట్టి. సో ఆరిజిన్ 0,0 అయితే S ఏమవుతుంది A,0 అండ్ Z ఏమవుతుంది -A,0 అయిపోతుంది. ఓకే, ఈక్వేషన్ ఆఫ్ ది డైరెక్ట్రీస్ ఫార్ములా నెక్స్ట్ వేసుకోవడం. ఈక్వేషన్ ఆఫ్ ది డైరెక్ట్రీస్ ఫార్ములా ఏంటి, x = -a. ఇది గుర్తుంచుకోండి, x = -a, -a తీసుకొస్తే x + a అవుతుంది. అండ్ అదేవిధంగా ఇప్పుడు మనం మెయిన్గా గుర్తుంచుకోవాల్సింది స్టాండర్డ్ ఫార్మ్ ఆఫ్ పారాబోలా, ఒక కోనిక్కి సంబంధించిన ఫార్ములా ఉంటుంది కదా, SP/PM. డయాగ్రామ్ చూసి మీరు నేర్చుకోండి, డయాగ్రామ్ చూసి మీరు ఆటోమేటిక్గా మీరు ఆన్సర్ అనేది ఫైండ్ అవుట్ చేయండి. ఓకే, ఫస్ట్ అనేది మీకు ఇవన్నీ ఎస్ ఫైండ్ అవుట్ చేస్తాం, జెడ్కి సంబంధించిన అబ్రివేషన్స్ రాసుకున్న తర్వాత SP/PM అనుకుంటాం. SP/PM = E అవుతుంది, E = 1 కాబట్టి. దెన్ SP = PM అవుతుంది, స్క్వేరింగ్ ఆన్ బోత్ సైడ్ చేసుకుంటాం. SPకి డిస్టెన్స్ ఫార్ములా, PMకి లెంత్ ఆఫ్ పర్పెండిక్యులర్ ఫార్ములా యూజ్ చేస్తాం, అయిపోతుంది సమ్. ఓకే, మీకు అర్థమైంది అనుకుంటున్నాను, చాలా ఈజీగా ఉంటుంది. ఒకసారి మళ్ళీ చేయండి, ఇవన్నీ ప్రాక్టీస్ చేయండి, సో మీకు ఈజీగా ఉంటుంది. ఓకే, సో ఇది ఓవరాల్గా 7 మార్క్స్కి సంబంధించి ఓవరాల్గా 6 సమ్స్ ఎనఫ్. ఈ 6లో నుంచి ఖచ్చితంగా 7 మార్క్స్ ఖచ్చితంగా వస్తుంది, అసలు మిస్ అవ్వద్దు. అండ్ ఇప్పుడు సర్కిల్స్లో నుంచి 2 మార్క్స్, 2 7s, అండ్ ఇందులో పారాబోలా నుంచి ఒక 7, ఓవరాల్గా 3 7s అయితే చెప్పేశాను. ఇంకా 2 7s ఉన్నాయి, అది ఇంటిగ్రేషన్లో ఉంటాయి. సో అవి కూడా చెప్తాను. ఖచ్చితంగా మీరు 5 7s అనేది ఈజీగా రాయొచ్చు. ఓకే, టైం అయితే లేదు, ఖచ్చితంగా మీరు యాజ్ ఎర్లీ యాజ్ పాసిబుల్ మీరు రివిజన్ అనేది స్టార్ట్ చేసేయండి. ఓకే, సో ఇది అండ్ నెక్స్ట్ 2 మార్క్స్కి సంబంధించి అయితే చూద్దాం. ఓకే, సీ యూ నెక్స్ట్ వీడియో ఫ్రెండ్స్, బాయ్ బాయ్.